ก่อนสิหลับสินอน ตื่นขึ้นก็คือกัน เอาน้ำใส่แก้วสะอาดมา เอารูปใส่มาข้างเทิง อธิษฐาน นึกถึงพ่อแม่ พ่อแม่เป็นเทวดาองค์เอกของเฮา เฮาใหญ่ขนาดนี้แล้ว เวลานี้เฮาทำงานอีหยัง ประกอบกิจกรรมหยังก็บอกท่าน ขอให้งานลุล่วง ขอให้ราบรื่น กล่าวถึงเจ้าภูมิเจ้าที่เฮานำ บอกอาตมานำ โอ้ย หลวงปู่เอ้ย จั่งซี้ ช่วยลูกช่วยหลานเนี่ยเด้อ จั่งซี้ไป สาธุ นึกไป เฮ็ดทุกวันทุกวัน สาธุ ให้ใจเฮามันสะอาด ให้ใจเฮามันมีพลัง มีอำนาจ เมื่อมันสะอาด มันมีอำนาจ เฮาคอยนึกคอยคิดไปนะ มันก็คอยเกิดมาดอก มันสิฮู้จักเฮาเอง ค่ะ ศึกษาเล่าเรียน เฮาก็เรียนมาพอแฮง เฮาเรียนมาพอสมควรแล้ว บัดนี้เฮามาเรียนจากใจเฮาเองเบิ่ง เฮาเอาใจเฮาเป็นหลักสำคัญ